ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี ต้านเจ้าอาวาสวัดฝายหิน และผู้ควบคุมเทคนิคการกระจายเสียง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคการกระจายเสียง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน แล้วก็เสียงต๋ามสายของวัดวาอารามต่างๆ ของหมู่บ้าน ตี้ได้เผยแผ่นำธรรมกำสอนนี้ ตางสถานีก็ดี ตางหอกระจายข่าว ต๋ามเสียงต๋ามสาย ในวัดในวาในหมู่บ้านต่างๆ อยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว ถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์เณร ตลอดจ๋น FC แฟนรายก๋าน ญาติโยมศรัทธานาบุญตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน และเฟซบุ๊กไลฟ์ของต้านเจ้าพระครูสมุห์วิศวัตร ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซี แฟนรายการญาติโยมทุกๆ ท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ร่วมกั๋นเผยแผ่เสียงธรรม เสียงรายการนี้ โดยก๋านกดแชร์ กดแชร์ กดไลก์รายการนี้ไปยังหน้าจอของกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำรายการมาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ปะกั๋นวันนี้ อากาศชุ่มฉ่ำเย็นสบาย หลังจากตะวาก็มีฟ้ามีฝน มีพายุ บางตี้ก็อาจจะแฮงหน้อย บางตี้ก็หมอกม่วน บางตี้ก็มีกะลม บ่มีฝน แต่ตี้วัดวังสิงห์คำนี้ก็มีทั้งลม มีทั้งฝน แต่ก็บ่ได้รับความเสียหายหยังเนาะ ชุ่มฉ่ำจุ่มเย็นสบาย กลางคืนก็เย็นสบายอยู่ แต่ก็หลายวัดหลายวา ตี้ต้นไม้หักโค่น ลมถล่มพ่อง หลายวัดอยู่ อันนี้ก็เป๋นเรื่องของภัยธรรมชาตินะ ช่วงนี้ก็ โอ้ มีตึงฟ้าถล่มดินทลาย มีลมฟ้าลมฝน มีไฟไหม้ป่าไหม้หยังสะปะเนี่ย ธรรมชาติ เป๋นเรื่องของธรรมชาติเนาะ ก็เฮาก็อยู่กับธรรมชาติ ก็ต้องทำใจ๋ อะหยังจะเกิดเฮาบ่สามารถจะฮู้ได้ แต่เฮาก็พยายามป้องกั๋น หนักก็หื้อมันเป๋นเบา ตุ๊ลุงก็เตือนอยู่ตลอดว่าในช่วงนี้ก็หื้อระมัดระวังกั๋นเน่อ บ่ว่าจะเป๋นด้านอาคารสถานตี้ มันบ่มั่นคงแข็งแรง ก็พยายามปรับปรุงซ่อมแซม แม้แต่ของตุ๊ลุงนี่ ห้องพักหรือว่ากุฏิชั่วคราว เวลาฝนตกกำก็ผวากำเน่อ เปียะ พรมเพริมนี่ก็ได้รับความเสียหายอยู่ ก็พยายามซ่อมแซมไป ตะวาห้าตะวานี่ก็ยังแควนหน้อย เบาบางลงไปหน้อย ก็ไปซื้อกาว ซื้อไอ้เทปตี้เปิ้นยากั๋นน้ำซึมน้ำฮั่ว ก็หมดไปหลายปันอยู่ ขอศาลาขอพระเณรจ้วยกั๋นขึ้น ก็ป้องกั๋นไปเต้าตี้เฮาจะทำได้เนาะ จะใดก็ต๋ามก็ขอส่งก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋หื้อ บ่ว่าจะเป๋นวัดวาอาราม บ่ว่าจะเป๋นตังบ้านตังจองตี้ได้รับผลกระทบเนาะ ก็ร่วมกั๋นฝ่าฟันไป เดี๋ยวมันก็ผ่านไปละ มันเกิดขึ้น ตั้งอยู่ แล้วก็ดับไปต๋ามสัจธรรม บ่เต้าแต่นั้นก็ ตางกรุงเทพฯ ก็ยังอยู่ในช่วงของข่าวเศร้าสลดใจ๋อยู่ ทีมค้นหา เจ้าหน้าที่ตี้ก่ำลังค้นหาร่างผู้ประสบภัย บ่ว่าจะรอดจีวิตหรือบ่รอด ก็จ๋ำเป๋นต้องเซาะหาค้นหาหื้อปบหื้อเจอจ๋นครบต๋ามจ๋ำนวนตี้เปิ้นได้แจ้งไว้ ช่วงนี้ก็คงจะเป๋น เพราะเฮาว่าเคสดำ เคสดำก็คือปบปะร่างผู้เสียชีวิต ก็ว่ากั๋นไป ก็เอาออกไปดำเนินก๋านทำบุญสุนตานไปเนาะ ของจะนี้มันก็แล้วแต่ ถ้าอู้เถิงภาษาธรรมะ ก็แล้วแต่กรรม กรรมใผกรรมมัน เฮาบ่ฮู้ว่าเปิ้นได้ทำอะหยังลงไปในอดีตชาติก็ดี กรรมนี่อย่างตี้ได้บอกไปตี้องค์พระผู้มีพระภาคเจ้าพระองค์ท่านได้ตรัสไว้ว่า มันบ่มีอายุความ มันบ่เหมือนกฎหมายบ้านเมือง กฎหมายบ้านเมืองนี่ อายุความเปิ้นมี 5 ปี๋ 10 ปี๋ 20 ปี๋ ใจ๊เล่ห์เพทุบาย หลบหลีกลี้หนี ก็สามารถป๊นหมดอายุความไปก็หมดสิทธิ์ แต่กรรมมันบ่มีอายุ มันบ่จ๋ำกัด ว่ามันจะมาหาเฮาเมื่อใดเน่อ เพราะฉะนั้นก็ขอหื้อเฮาเจ้าข้าตังหลาย ได้อยู่บนโลกใบนี้ โดยก๋านมีศีล มีธรรม มีสติ มีสัมปชัญญะ อย่าประมาทนะ อย่างในธรรมฮูกฟ้าแมงคานตี้ได้เตสน์ไปในต๋อนตะวาเนี่ย รามะ แมงคานโพธิสัตว์กับรามะเกิดความประมาท ไปปบไปปะนารีนะ เพราะนารีพิฆาตเนาะ จะไปเซาะหาเมีย ไปปะใส่สาวงามต๋ามเมืองต่างๆ ลืม ขาดสติ มีความประมาท ก็ปรากฏว่าสุดท้ายก็มาเสียใจ๋ ม้าตี้เกยใจ๊ ม้ากัณฐกะ เกยใจ๊เกยหยังก็โดนไฟคลอกต๋าย ม้ามณี ม้ามณีกาแก้ว อันเนี้ยญาติโยมตังหลาย ก็ขอหื้อเฮาเจ้าข้าในฐานะพุทธศาสนิกชน ก็ขอหื้อยึดถือเอาพระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน ยึดถือเอาหลักธรรมกำสอน น้อมนำมาคิดพิจารณาเอามาใจ๊เน่อ อย่าอยู่อย่างประมาท พลาดพลั้งแล้วก็จะแก้ไขหยังบ่ได้ แล้วก็จะมาเสียใจ๋ เหมือนดั่งกับแมงคานกับรามะนี่ ก็ฝากไว้กับทุกท่านตวย วันนี้ก็ขอน้อมต้อนฮับทุกท่านเน่อ เข้าสู่รายก๋าน ต๋อนนี้หน้าจอเฟซบุ๊กไลฟ์ก็เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนคุณโยมจันทร์สาย แปงหลวง เจริญปอนโยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี เจริญปอนคุณโยม อะหยังนี่ มันเป๋นภาษาอังกฤษนะ เดาก็บ่ออก เจริญปอนคุณโยมสมศรี พรหมเมือง คุณโยมสลินทิพย์ บุญเลิศ โยมปี้ชิดชบา หรือว่าโยมสมพร รัตนัง ก็ขอน้อมเจริญปอนต้อนฮับและถวายก๋านต้อนฮับครูบาอาจ๋ารย์และญาติธรรมทุกท่านเน่อ เข้าสู่รายก๋าน ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ ส่วนตางบ้านตางจองก็เดี๋ยวก็ก้อยไปอู้ไปจ๋า ไปปบไปปะกั๋นตางต้ายรายก๋านเนาะ ก็เข้าสู่หัวใจ๋รายก๋านเหียก่อน เวลาก็โว้ย ปลอบแป๊บปลอบแป๊บ ก็เดี๋ยวก็ไปเป๋น 20 กว่านาทีละ วันนี้ก็ฟังในเรื่องของฮูกฟ้าแมงคาน ลำดับลำดามาเถิงยังผูกถ้วนตี้หกเนาะ ก็ในต๋อนก่อนอย่างตี้ตุ๊ลุงได้อู้ไปตะกี้ มาเถิงต๋อนตี้รามะและเสนา แมงคานและก็รามะเสนากู้บุญปารมี หลังจากตี้จะไปเซาะหาจันทะเตวี ก็ในระหว่างตางไปเมืองแถน แถนหวาน แถนลอ แถนลือ ต๋อนนี้ก็ไปอยู่ตี้เมืองแถนหวาน ไปปบไปปะใส่ลูกสาวของพญาแถน ก็ปรากฏว่าได้ไปสิเนหาฮักใคร่กั๋นกับปทุมวดี ปทุมวดี ลูกสาวแหมคนนึ่งก็คือตางของรามะ สุกันธา ไปอยู่ตวยกั๋น จ๋นกระทั่งลืม อย่างตี้ได้บอกไปแต่ต้น ม้าก็เอาไปมัดไปล่ามไว้ โดยเอาเจือกเหล็ก หรือว่าโซ่เหล็กมาล่ามม้าไว้ มัดม้าไว้ แล้วก็ก่อไฟ สุมไฟ เปื้อหื้ออากาศมันหนาว หื้อมันคลายหนาว ตี้ไหนได้ ปรากฏว่าลมโชยลมปั๊ดมา ไฟลุกโชน ลามไปลามไปก็ไปลามใส่ม้า เพราะหนีบ่ได้ ฮ้องเต๋มตี้ เจ้านายก็บ่ได้ยิน เพราะไปอยู่เสพสุขกั๋น บนห้องปราสาทราชมณเฑียรปู้นเหีย สุดท้ายได้เวลาจะออกเดินต้าเดินตาง ล่ำลากั๋นละ ลงมาตี้ไหนได้ ม้าถูกไฟไหม้ไฟคลอกต๋าย ก็มาเกิดความเสียอกเสียใจ๋ มาร่ำไรพิไรรำพันแถม อันนี้ก็ถ้ามองเถิงธรรมะก็คือนะ ก่อนจะทำ ขาดความยั้งคิด มีความประมาท เมื่อมันเป๋นไปแล้ว สถานการณ์มันเป๋นไปจานี้ ก็จะเกิดความเสียใจ๋ เรื่องราวของฮูกฟ้าแมงคานจะดำเนินก๋านไปจาใด เจียเจิญเจริญปอน สาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องฮูกฟ้าแมงคาน ในผูกตี้ 6 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูก 6 ต๋อน 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟัง ต่อไปไปหน้านี้แลนา ตี้นี้จักจาเถิงยังนางบุญเรืองสาวแถน กั๋นว่ากลางคืนนั้นรุ่งแล้ว นางหน่อแก้วปทุมวดี กับตังนางสะหลีสุกันธาน้องไท้ สองนางก็ได้อาลัยหายังสองจายมนุษย์สาหน่อเต๊า จึงบอกข่าวหื้อนางก้อมใจ๋ว่าหื้อนางรีบไปเล็งดูยังสองเจ้าบุญจูยังอยู่ หรือว่าสองเจ้ากว่าไปไก๋อั้นจา ยามนั้นนางก้อมใจ๋จึงรีบไปเล็งผ่อหา ก็ไปหันยังสองเจ้าสหายปี้น้อง ไห้ร่ำร้องอยู่ตี้ห้องปางข้าว แป๋งหน้าหมองเหงาโศกเศร้า ปากั๋นร้องไห้เฝ้ามา อาจาในอันนอนต๋ายนาไปเมียนจาด เพราะถูกเปลวไฟเอาไหม้ ไฟเอาลาดเมื่อยามคืน เต๊านอนต๋ายเหนือผืนแผ่นลา หันสองเขือตุ๊กเต้าฟ้าสุธา นั่งเจ็ดน้ำต๋าหลั่งย้อย ตุ๊กข์โศกหอยยินผาน มาปูนดีอินดูสองกุมารบ่น้อย ยามนั้นนางก้อมใจ๋น้อยแห่งสาวแถน จึงถามเจ้าแมงคานหน่อเนาว่า ข้าแด่ต้านเจ้าตังสอง ขออย่าได้หมองเจ้นล้ำตุ๊กข์โกรธกำจักรวาล แม้นว่าเมืองสถานตะไลโลก ก็ยังมีความโศกเศร้าเกิดต๋ายแต๊ไส้ ต๋ามบุญบาปของใผของมันนา ขอสองจอมตันเจ้าปี้อด แป๋งใจ๋กี้เจยบานไปอยู่กับข้าตังหลาย ในเมืองแถนหวานเตี้ยงเต้า ฝูงหมู่ข้าเจ้า จักบำเริญบ่อย่าจะแล ตังสุตวา มหาสัตโต ยามนั้นพระหน่อตัสสะปนแมงคานเจ้า มีความโศกเศร้าเมาวน ก็มีสติต๋นบ่ตั้งมั่น หัวอกสั่นระสาย จ๋นพระบุญผายนั่งก้มแหน่ไข ตอบนางก้อมใจ๊บนฟ้ากัญญา ว่าดูรานางเตวกัญญาเหย อันอยู่บนห้องเมืองแถนวาน บัดนี้ข้าขอเปิ้งบุญสมปานแห่งหมู่เจ้า ขอจุ่งคุณแน่เล่ายังสองรา ขอจุ่งนำปาไปส่งหื้อเถิงลงเมืองตะไลพรม หื้อสมดังกำปรารถนาดังเก่าแด่เต๊อะว่าอั้น ในกาละยามนั้นส่วนอันว่านางก้อมใจ๋ตังหลาย ได้ยินกำพระบุญผายดังอั้น เขาก็รีบไปไหว้นางหน่อจันทร์ปทุมวดี บอกต๋ามกำมีบอกกาด ส่วนนางน้อยนาฏไทยปทุมวดี ก็นำกำนั้นไปบอกกล่าวแก่น้องนางน้องสุกันธา ว่าดูราน้องฮักแก่ปี้เหย มามะนีกาแก้วแห่งสองหน่อแก้วองค์จาย บัดนี้ไฟก็ไหม้ต๋ายไป บ่จ้างจะเยียะสันใดเน่อ เจ้านั้นสันใด ขอหื้อนางใส่ใจ๋น้องเนากับตังหมู่เผ่าวงศ์วาน จุ่งรีบไปนำเอาสองกุมารไปส่ง หื้อไปรอดเมืองตะไลพรม โดยด่วนเร็วปันแด่เต๊อะนา สาเตวะทิตาปิ ส่วนอันว่านางเตวกัญญาตังหลาย มีนางสุกันธา เป๋นเก๊าเป๋นประธาน ก็รีบไปหาเจ้าเม็งคานและรามเสนา แล้วก็ปากั๋นนำไปส่งหื้อได้เถิง ยังลงเมืองแถนฟ้า โดยบ่จาแต๊ดีหลี สาเตวะทิตาปิ ยามนั้นส่วนอันว่านางเตวกัญญาตังหลาย ญาติยังย้ายมีบ่น้อย ก็ปากั๋นไปส่งพระยอดสร้อยเม็งคานกับเสนาหารรามะเจ้าเขา ปากั๋นหลั่งเข้าไหลไปสู่เถิง เถิงยังตี้อยู่ปางเศร้า แล้วจะกำเล่าเล่าต้านกับต๋นต้านเจ้าเม็งคาน กับตังเสนาหาร หื้อฮู้จุประก๋าน หมู่นางสาวแถนวานแวดล้อม เอาแขนสอดอ้อมเป๋นวง โดยใจ๋ผสมจื้ออื่นสู้ แล้วกล่าวอู้กำวอนว่า ขออัญเจิญเจ้าสองผู้ทอน ขึ้นนั่งส่วนสองเขือเจ้าก็ฟั่งกระตำก๋าน ยามนั้นหมู่สาวลามจื้นสู่ว่า ขอสองหน่อกูจุ่งนั่งสันดี แล้วหมู่นางนารีเตบเต๊าก็นำเอาสองเจ้าขึ้นสู่บนจั๊นฟ้า ตราบไปเถิงเมืองแหล่งลาตะไลพรหม ก็มีวันนั้นแลนา เวเขนะตากันตวา กันว่านางเตวดาสาวแถนปากั๋นไปส่งเจ้าเม็งคานหนุ่มนาเอา กับเสนาเจ้าไปเถิงยังเขตเมืองตะไลพรหมแล้ว ฝูงหมู่นางแก้วตังหลาย ก็สั่งอำลาบ่าดูรา ปี้เป๋นเจ้า ตังสองบัดนี้ก็ได้มาส่งเถิงเมืองตะไลพรหมแล้ว ขอหื้อสองเจ้าจุ่งอยู่สุขผ่องแผ้วตี้ข้า ขอจุ่งหื้อมีเตจาอานุภาพได้ผาบแป๊ศัตรู แล้วได้ยังนางสะหลีบุญจูเมียมิ่งแก้วกลับคืนมา สู่แล้วเมืองมนุษย์สา บัดนี้ผู้ข้าตังหลายขออำลา ยังสองต้านเจ้ากลับคืนสู่เมืองเก่าแทนบ้านก่อนแล กันว่านางตังสองตังหลายกล่าวแล้วก็กาดแก้วลงมา สู่เมืองแห่งตนก็มีวันนั้นแล ตัสมิงคะเน ในขณะยามนั้นนา ส่วนอันว่าเจ้าหน่อจั๊นแมงคานพร้อมกับเสนาหารร่วมฟ้า ก็จวนกั๋นกว่าเตียวไปต๋ามมักกาใส่บ่เซา ต๋ามเขตเมืองเหล่าตะไลพรหม เป๋นปุรีรมกว้างใหญ่ เป๋นเจ็ดลันงามดี ก๋ำแป๋งมีเป๋นขั้น เป๋นขอบขั้นมีลาย มีลายปื้นเต๋มไปโดยทรายคำทรายแก้ว ดาษดานแล้วโดยดอกดวงบุปผา ดอกปทุมมาบานบ่เซา เรืองเรือ เรืออาเรือเรืองเล่า ผาวิมะ พับวิมานแมน บ่มีเหตุเครื่องแก่นมาดหมาย ความตุ๊กข์ยากไร้บ่ปะหัน มีสมบัติตันมูลมั่ง หันนิเวศตั้งเป๋นแถว มีวนาแนวป่าไม้ ผ่อรุ่งเรืองไร้งามดี เต้าบุญญาราศีแห่งตนได้สร้างมาแต่ขอกข้างบุพเพ ในอดีตปางก่อน ยามนั้นพระหน่อน้อยแมงคานกับเจ้ารามเสนาหารแห่งเจ้า ก็ปากั๋นเข้าสู่เมืองไป ฝูงหมู่เตปะไทยมวลหมู่ ได้หันสองเจ้าหน่อกู่เตียวมา มีรูปโสภาผิดแบบเบา บ่เหมือนเขาเจ้าตังมวล เตวดาตังหลายก็จวนกั๋นมาถามว่า อัมโภ ดูกราสองจายลามหนุ่มเนา อันพรากเต้ามาฮอดตี้นี้ มีกิจเยื่องอันใด ขอจุ่งไขบอกปันแด่ทรา หรือว่าจักไปตางใด อันจาว่าอั้น ยามนั้นเจ้ารามเสนาจึงตอบกำจาตอบถ้อยกับหมู่นางนาฏน้อยเตวกัญญา ว่าดูกรา นางตังมวล ส่วนผู้ข้าสองคนนี้มาจากเมืองมนุษย์สา เปื้อจักมาต๋ามหานางพรหมจารี อันเป๋นเตวีแนบข้างแห่งพระเจ้าจ๊างแมงคาน อันอยู่เสวยสัณฐานเมืองปาราณสี บัดนี้นางหนีพรากห้องมาสู่ประเทศต้องเมืองตะไลนี้แลนา ว่าอั้น ยามนั้นนางเตวดาตังหลาย ก็กล่าวต้านว่า ดูราต้านตังสอง อันมาติดมาป๋องเอานางแก้วปุ้น อินดูแต๊แล้วนำนา เหตุว่านางพรหมจารีนั้นนา อันต้านพญากาบฟ้าต๋นเสวยแหล่งลาเมืองแมน จักมาสู่ขอนางไปเป๋นกู้จั๊นเป๋นแน่ อันสัจจังคนตังปวงก็ฮู้ดัวนา ดังผู้ข้าตังหลายหากกล่าวว่า สองหน่อเต๊าใจ๋ลาม มาเซาะหามานางปางเป่าจะแลนา ตังสุตั๋ว ส่วนอันว่ามหาสัตว์เจ้าแมงคันเป๋นเจ้า ได้ยินกำเล่าแห่งนางเตวกัญญา เจ้าก็มีความโศกาบ่น้อย พระยอดสร้อยหน่อโพธา ก็ปริเวทนากอดรามเสนา แล้วร่ำไรหาเมียเต้าว่านางหน่อ นางน้องเนาเมียควร กูปี้หวังจักได้ปะหัน ยิ่งจะเดินมาเถิงขอบขันยังเมืองนี้ กูปี้ได้ยินกำกล่าวจี้ไขจา ว่านางจายากู้สั่งได้ละหนีจากข้าง จากข้างดอมได้ กันว่านางสายใจ๋ยังบ่มีกู้เอื้อ บ่มีใจ๋เจื้อผู้ใดมาขอ ขอนางปออดใจ๋อยู่ถ้า บ่นานเนิ่นจ๊า กูปี้จักไปเถิง ขอสะหลีบุญเรืองน้องเนาอยู่ ถ้าปี้เจ้าจักไปต๋ามหานางจะแลนา ยามนั้นเจ้ารามเสนาอันเป๋นกู้เตียมต๋าแห่งเจ้าก็จะประโลมขวัญว่า ข้าแด่พระนักธรรมปิ่นเกล้า อันว่ากำโบราณกล่าวอ้างว่าคนในโลกกว้างปาลา ยังมีโมหะกิเลสก็จักมีกำจ๋าผิดแผกได้ ลางคนใซ้อู้เล่นเปล่าดอมได้ ลางพ่องเยาะหยอกหมายเอาม่วน ลางพ่องจ๋ากำด่วนหื้อตกใจ๋ ลางพ่องจ๋ากำใหญ่อ่อนอ้อยเป๋นกำบ่ห้อยขมใน ลางพ่องจ๋าไขล่อลวงพราง ลางพ่องจ๋ากำบางจุหลอก โดยกำปิ้นปอกปิ้นปอกลวงลาย เหตุดังอั้นขอพระบุญภายเป๋นเจ้า อย่าได้เจื้อกำร้ายกำเบาแต่เต๊อะว่าอั้น ตัสสะตังกะทังสุตวา ยามนั้นพระมหาสัตว์เจ้าแมงคานได้ยินกำสารแห่งเจ้ารามะเจ้าหากมากล่าวเล่าไขสาร ต๋นพระเจียงคานหน่อแก้วก็มีใจ๋ผ่องแผ้วจื้นคืนมา แล้วหน่อโพธาเป๋นเจ้า ก็จวนเอาเสนาปากั๋นไก๋กา ต้องเต้าเตียวเข้าไปต๋ามดั่งมโนใน หากคะนิงฮู้เปื้อว่าจักไปสู่หอคำแต๊ไส้ ยามนั้นสองหน่อไท้ก็ไปลอดเถิง ยังในเขตเมืองจั๊นสอง อันงามเรืองรองผ่องแผ้ว ประดับด้วยแก้วมณี แก้วมณีวรรณมีรัศมี มันรุ่งโรจน์ผาสาทใสสด เรืองรายรังสีไพรเลิศแล้ว ประดับด้วยแก้ว ประดับด้วยแก้วปัตตะหล่อหลอดงามดี ตังแก้วมณีใสสว่าง แก้วผลึกตั้งมุงบนมหานิล เป๋นแก้วก็ติดตั้งต่อเรียงกั๋น อันเจ้าสวรรค์แต่งสร้างถามสว่างปูนแยง สีเหลืองดำแดงหม่นเหลื่อม มีตังผาเงื่อมดอยจันทน์ เป๋นแดนอรัญป่าไม้ มีบ่อไร่ถมทอง ยามเมื่อเจ้าตังสองเตียวแอ่ว ก็ได้หันนางแก้วกัลยาณี ทะลงสะอาดทะลงสีใส โสภาอ่อนอ้อย สองใจ๋หน่อน้อยผ่อไปมา หันสิ่งใดนาบ่ยินกาย บ่มีอันอิ่มหน่ายสักอัน ยินอัศจรรย์มีมาก แล้วก็พรากตี้นั้นเตียวไป ก็ไปหันใส่พระฤๅษีใส ต้านเจ้าจึงจวนกั๋นเข้าไปนบไหว้สาน้อมวันตาขาบไหว้ ว่าข้าแด่ป้อไทยฤๅษีเป๋นเจ้า ผู้ข้าลูกเต้าตังสองเตียวมักกากองมาลอด ยังตี้อยู่เจ้ายอดจอมธรรม ขอพระจุ่งมีกรรมคุณนาผายโผดแก่สองข้าโสดดีเล บัดนี้ผู้ข้ามีกังวลลำบาก ได้ปัดพรากเมืองมา เปื้อมาเซาะหานางพรหมจารี น้อยนาฏซ้ำว่ามามณีกากอาจาไหนมาต๋ายพรากไปในเมืองแถนหวาน ได้เปิ้งบุญสมปานแห่งเตวกัญญา หากปามารอดนี้โดยสุขสวัสดี ได้มาปะพระฤๅษีต๋นทรงศีลธรรมวิเศษ ผู้ข้าตังสอง ขอน้อมเกล้าเกศเกศา น้อมถวายปู๋จาต้านเจ้า ขอจุ่งได้โผดแล้วเล่าผาณี แล้วเมตต๋าไมตรี ฮับไว้สั่งสอนหื้อสาธศีลและมนต์ยำแก่ผู้ข้าตังสอง อันไหว้นาเข้ามาหานี้แด่เต๊อะนา ตาปะโสโห ในกาละยามนั้น ส่วนอันว่าพระฤๅษีธรรม ก็จ๋ากำงามตอบถ้อยว่า ดูราลูกน้อยตังสอง อย่าได้มีความหมองสักหยาด เฮาจักสอนยังสาธศีลวิเศษ เฮาจักเมียดหื้อสองลา อันได้พรากจากมนุษย์สาโลกไต ขอสองเจ้า จุ่งได้อยู่กับเฮา อย่ารีบไปไหนกว่าจ้อย แล้วยอดซอยฤๅษีธรรม ก็หื้อสองบุญนำ ปี้น้องไปอยู่ห้องอาสาโลม อันเป๋นตี้อภิรมย์บ่เศร้า ก็มีวันนั้นบ่อย่าจะแลนา นิฏฐิตา ขีญา อันเตสนาไขยังธรรมหูกฟ้าแมงคาน ผูกถ้วนหก อันอาจ๋ารย์เจ้ายกนำมากล่าว ส่วนสองเจ้าฟ้าจักเป๋นสันใดไปไปหน้า ก้อยโอถ้าฟังไปต่อหน้า ผูกนี้ขอวางลาไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา หูกฟ้าแมงคาน ลำดับก๋านได้มาเถิงยังผูกถ้วนตี้หก ปริปุณณัง ป๋งวางไว้เต้าอี้ก่อนเนาะ ต๋อนนี้โพธิสัตว์เจ้าหลังจากตี้ได้มาเถิงเมืองแถนหวาน แล้วก็ได้ไป ดลนารีพิฆาต ละม้า ละเอาพาหนะตี้จะนำปา ถูกไฟไหม้ไฟคลอกต๋ายหมด ก็มาโศกเศร้าโศกา ตางปทุมวดี ก็เลยสั่งหื้อเหล่าเทวกัญญานางเทพธิดาตังหลาย เพื่อได้นำปาไปส่งเถิงเมืองตะไหลพรหม นางเทวดาตังหลายก็ปากั๋นต๋ามกำสั่ง ก็มาแป๋งบ่วงแขนเนาะ แป๋งบ่วงแขนล้อมแขน แล้วก็หื้อเข้าไปนั่งวงในวงอ้อมแขน จากนั้นก็สยองสาร ต๋อนนี้ตึงสอง ตึงแมงคาน ตึงรามะ เสนากู้ใจ๋ ไปเถิงเมืองตะไหลพรหมปู้นละ ก็ไปปบไปปะใส่เหล่าเทวกัญญาในเมืองตะไหลพรหม ก็ไปถามเปิ้นก็อู้ว่า โอ้ จะมาหยังบ่าเดี่ยวนี้ ปู้น เจ้ากาบฟ้าแห่งเมืองแถนเหมือนกั๋น เปิ้นมาหมายปองไว้ละ ก็เกิดความเศร้าโศกาละ แต่ว่ารามะก็ปลอบประโลม โอ้ ต้านเจ้า กำอู้กำจ๋าคนน่ะ มันมีหลายสิ่งหลายอย่าง บางพ่องก็จุหล่ายลวงพราง บางพ่องก็อู้ด้วยความหวังดี บางพ่องก็อู้เอาหน้าเอาต๋า อันนี้ก็เป๋นเกณฑ์ข้อความคิดธรรมะนะ ญาติโยมตังหลาย อย่างมนุษย์คนเฮาก็เหมือนกั๋น จะไปเจื้อใจ๋กั๋น อย่าปอหื้อไปอู้ อู้หยังมาก็หื้อฟัง ฟังแล้วก็คิดพิจารณา จะไปฟั่งเอามา จะไปฟั่งเจื้อฟั่งหยังเตื้อ พอได้ยินจาอี้ก็คลายความโศกาอาดูรไปพ่อง จากนั้นก็เข้าสู่ใน เปิ้นฮ้องหยังก็ พระราชวังจั๊นใน เปิ้นจะมีเป๋นจั๊น เป๋นจั๊นโลดหยังวัง จั๊นในจั๊นนอก เข้าสู่พระราชวังจั๊นใน ก็ไปหันใส่ผาสาทแก้ววิมานคำ สวยสดงดงาม และตี้สำคัญก็ต๋อนนี้ไปปะใส่ป้อฤๅษี ก่ำลังไปฝากเนื้อฝากตั๋วเป๋นลูกศิษย์ป้อฤๅษี เพื่อศึกษาสรรพคุณมนต์ยำต่างๆ เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ ต๋อนนี้ก็โป่งวางไว้เต้าอี้ก่อน ขอบพระคุณทุกท่านตี้ติดต๋ามฮับชมฮับฟัง ตังตางก๋านไลฟ์สดก็ดี ตลอดจ๋นตังบ้านตังจองตังสถานีวิทยุก็ดีเนาะ วันนี้ก็หลวงหลายเข้ามากั๋น ก็ต้อนฮับทุกท่านตวย ตังหน้าจอเฟซบุ๊กนี่ตุ๊ลุงกดไปมันจะปึ๊บ ปึ๊บ ก็เดี๋ยวก็ไปผ่อดีกว่านะ กั๋วมันหลุด ตังบ้านตังจองเนาะ ใผฟังอยู่วันนี้ก็ เดี๋ยวก็โทรเข้ามาร่วมรายก๋าน แจ้งผลก๋านฮับฟังได้ 0817836540 ก็วันนี้อนุโมทนาบุญขอบคุณกับญาติโยมญาติธรรมตี้ได้ร่วมเป๋นเจ้าภาพ ไม้กำสลีกำโจกกำใจ๋ จะต๋าบารมี วันนี้ก็วันตี้ 7 แล้วเนาะ วันตี้ 7 ละ แหมบ่กี่วันก็จะเถิงวันงานละ ก็ตะวาตุ๊ลุงได้ประกาศไปก็มีเจ้ามูลศรัทธาเพิ่มเติมเข้ามา อันนี้เพิ่มเติมเนอะ จากคราวก่อนก็มีโยมแม่อรพิน ใจธิกร โยมแม่อรพิน ใจธิกร ได้เป๋นเจ้ามูลศรัทธา ไม้ก๊ำสะหลีก๊ำโจกใจ๋ จากบารมีปี๋ใหม่แถมนึ่งเล่ม ต๋อนนี้ก็ใก้ตี้จะหมดแล้วเนอะ เวลาก็ใก้เข้ามา แล้วก็ทำใหม่ก็บ่ตันแล้วเนอะ เพราะปี๋นี้ทำไว้เผื่อศรัทธาเฮามอกปอ เพราะนั้นก็ญาติโยมจะเป๋นเจ้าภาพปู๋จา ไม้ก๊ำสะหลีก๊ำโจกก๊ำใจ๋ จะต๋าบารมีปี๋ใหม่ เป๋นไม้ก๊ำหลวงเนอะ บ่ใจ้ไม้ก๊ำเต้านิ้วก้อยนะ ไม้ก๊ำเล่มใหญ่ ไม้ก๊ำหลวง จะได้เสริมบารมี ท่านผู้ใดจะปู๋จมปู๋จาก็แจ้งความเข้ามา แล้วตุ๊ลุงก็จะได้เขียนจื้อเสียงเรียงนามติด แต่ถ้ามาก๊ำได้ มาปู๋จาตี้วัดเอาไปก๊ำคนเดียวได้ก็จะเป๋นก๋านดี แต่ถ้าว่ามาก๊ำบ่ได้ก็ ตุ๊ลุงก็จะหื้อญาติโยมศรัทธาเปิ้นจัดก๋านหื้อเนอะ เล่มละก็ 500 บาท เป๋นไม้ก๊ำเล่มใหญ่ ก็จะประชาสัมพันธ์เจิญตวนตวย นอกจากนั้นก็จะมีก๋านก่อเจดีย์ทราย มีก๋านทำบุญสุนตาน ตลอดจ๋นก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ต๋อนนี้ก็ดำเนินก๋านก่อสร้างไปเรื่อยๆ สาธุชนญาติโยมใค่ไห้ใค่ฮอมใค่ร่วมบุญกุศล ก็เจริญปอน แจ้งความประสงค์ แจ้งความจ๋ำนงเข้ามาได้ ตางวัดก็จะได้จดเอาลายได้หมายเอาจื้อของญาติโยมศรัทธาไว้ วันก่อนก็มีโยมปี้อนง สุวรรณ โยมปี้สุจินต์ ตาวประพันธ์ จากดอยสุเตพ ก็มาร่วมทำบุญสร้างกุฏิสงฆ์ 500 บาท อนุโมทนาบุญขอบคุณตวย ก็มีข่าวประชาสัมพันธ์ฝากไว้กับญาติโยมตังหลายเนอะ ในช่วงของเทศกาลมหาสงกรานต์ปี๋ใหม่ ปี๋นี้ก็ทุกวัดทุกวา เปิ้นก็จะมีกิจกรรม กิจกรรมหลักๆ ของแต่ละวัดก็จะมีก๋านขนทรายเข้าวัด มีก๋านก่อเจดีย์ทรายตานไม้ก๊ำ มีก๋านส่ง เปิ้นฮ้อง ส่งเข้ารถเคราะห์ปู๋จา เข้ารถเคราะห์พ่อง บางวัดเปิ้นก็จัดพิธีสืบจะต๋า นี่ก็ต๋ามแต่ละวัดเปิ้นจัด ก็ไปฮ่วมกั๋นได้เนอะ ใก้วัดไหนก็ไปวัดนั้น ตี้สำคัญในโอกาสปี๋ใหม่ กำว่าปี๋ใหม่บ่ใจ้ว่าไปเล่นกับน้ำเนอะ ลูกหลานตันเต้า กำว่าปี๋ใหม่สงกรานต์ ปี๋เก่าผ่านไป ปี๋ใหม่มา ในรอบปี๋ตี้ผ่านมา เฮาได้ล่วงล้ำก้ำก๋ายผู้มีพระคุณ ได้ประมาทธรรมล่วงล้ำก้ำก๋าย โดยก๋าย โดยวาจา โดยจิต โดยใจ๋ ต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ต่อผู้มีพระคุณตังหลาย ก็คือได้ไปขอสูมาคารวะ ขอโต้ษขอโพย ขออโหสิกรรมลดโต้ษจากเปิ้น โดยก๋านมีน้ำข้าวมิ้นส้มป่อย ดอกไม้ธูปเทียน แล้วก็มีเครื่องสักการะ ก็ต๋ามฮิมาหาได้ต๋ามจารีตฮีตฮอย จะเป๋นผลหมากรากไม้ จะเป๋นอันใด หรือจะซื้อเสื้อผ้า เสื้อใหม่ผ้าใหม่ ไปดำหัวป้อดำหัวแม่ ตี้ป้าอาวอา ก็อันนี้เป๋นประเพณีตี้ได้ปฏิบัติมา จะไปละไปลืมเหล่านี้ เรียกว่าปี๋ใหม่ เออ แจ้งไปแจ้งก็ไปละแอ่ว อุตส่าห์พักก๋านพักงานมาบ้านมาจอง แอ่วอย่างเดียว เล่นน้ำเหีย ค่ำมาก็มานอนเหีย แจ้งมาก็ไปต่อแหมอี้นะ อันนี้มันบ่ได้หยังนัก ได้ก็ม่วน ก็จะไปละไปลืมฮีตเก่าฮอยเดิมของเฮา ก๋านสูมาคารวะขอปอนผู้เฒ่าผู้แก่ ผู้มีพระคุณ ผู้สูงวัย อายุของอย่างบ้านเฮาแต่ก่อนนี่ ป้ออุ๊ยแม่อุ๊ยอายุ 80 90 โอ้ บ่าเดี่ยวนี้หายากนะ ก็ไปสูมาคารวะไปขอปอนอันประเสริฐนั้น เปิ้นจะปั๋นปอนมัดมือหื้อ เป๋นประเพณีตี้ปฏิบัติกั๋นมา เมื่อก่อนนี้เปิ้นขนทรายเข้าวัด เพราะว่าไปแตน เฮาเข้าวัดเข้าวา คนแต่ก่อนนี้เปิ้นจะถือเอาแก้วเจ้าตังสามเป๋นสรณะ หัวว่า สูมาเต๊อะเข้าวัด ขี้ดินขี้ทรายติดตี๋นติดหยังปิ๊กบ้าน ปี๋นึ่งเปิ้นก็จะไปขนทรายเข้าวัด เอาไปใซ้ไปแตน แต่บ่าเดี่ยวนี้มันเปลี่ยนไป ระบบต่างๆ มันเปลี่ยนไป ก็เปลี่ยนจากก๋านขนมาซื้อ แต่บางวัดเปิ้นก็ขนอยู่ ขน บางตี้ก็เอามิติ เอาทรายมากองหน้าวัด มาจ้วยกั๋นขนเข้าไปอี้ก็มี ก็ได้เป๋นอานิสงส์เหมือนกั๋นหมดเนาะ ก็ฮ่วมกิจกรรมเหล่านี้จะไปละไปลืมฮีตเก่าฮอยเดิมบ้านเฮา หื้อมันคงทนไว้ คงไว้จ๋นเถิงลูกหลานเฮาไปหน้าไปต๋า ตลอดจ๋นจ้อจ๋นตุง ตุงใส่จ๊าง ตุงใส่หมู หมู่นี้ ตุงปัจจัย สุดแล้วแต่ตี้จะเฮาฮิหาได้เนาะ ก็ฝากไว้กับทุกท่านตวย จารีตฮีตฮอยเหล่านี้ บรรพบุรุษบรรพชนเฮา เปิ้นได้สร้างได้ทำมาเป๋นตั๋วอย่างตี้ดี เถิงวันเนี้ย ส่วนนึ่งก็มีนะ มีส่วนตี้ละลืมฮีตจารีตประเพณีไป อย่างตี้ตุ๊ลุงเกยเล่าหื้อผ่อหื้อฟัง นับวันก็นับจะหายไป หายไป บ่ว่าจะเป๋นงานปอยหลวง บ่าเดี่ยวก็เช่นเดียวกั๋น ปอยหลวงเอย ตานสลากเอย ปอยบวช ปอยเป๊ก บ่าเดี่ยวนี้ มันเริ่มจะซ่างซา เริ่มจะหาย ถ้าเฮาบ่จ้วยกั๋นสืบสานฮักษา มันหายจะใดตุ๊ลุง ยกตั๋วอย่าง อย่างเมื่อก่อนเปิ้นไปกิ๋นไปตานไปฮอมกั๋นร่วมกั๋นลอด สายใยพี่น้องกั๋น บ้านปี้บ้านน้องอยู่ตี้ไหนมีกิ๋นใหญ่ตานหลวง เปิ้นก็ไปฮ้อยไปฮอมกั๋น บ่าเดี่ยวนี้บ่ไปละ มึงบ่มาหากู กูก็บ่ไปหามึง ตัดสัมพันธ์สายปี้สายน้องกั๋นไปนัก ก็เพราะเนี้ย บ่ไปบ่มาหากั๋น โดยอะหยัง ไปเอาก๋านกิ๋นก๋านว่าเป๋นหลัก โอ้ บ่ดาละ เสี้ยงนัก ฮิโล เสี้ยงอะหยังล้ำเหลือ ก็เพราะเฮาไปเอาค่านิยม เฮาไปหัวสูง ไปเอาสุมาเต๊อะ สุรา เหล้ายา ป๋าปิ้ง มโหรสพต่างๆ เอามา มันก็เสี้ยงนัก ถ้าอย่างเมื่อก่อนนี่เปิ้นไปจ้วยกั๋นลอ แต่งดา จะตานสลาก จะมีปอยหลวงนี่ไปนอนแฮมแก๋มมือปี้ใผน้องมันลอ ขูดบ่าป๊าว กั้นกะทิ ห่อข้าวต้ม บุหรี่ เมื่อก่อนนี่เปิ้นก็บ่ใจ้มาเอาบุหรี่ บ่ฮ้อม หยัง บุหรี่ตองขาว ก่อนนี้บุหรี่ขี้โยน่ะ ใส่โป้ว่าหั้น ใผอยากก็กิ๋น ห่อข้าวต้มขนมเป๋นเปียดเป๋นก๋วยปู๊น แจกกั๋นก็เป๋นดีม่วน อันนี้คือความสัมพันธ์ แต่บ่าเดี่ยวนี้หายาก บ่ค่อยมีละ แม้แต่ปี้ออกต๊องน้องออกถัด ไปมาหากั๋นละ อันเนี้ยก็น่าคิดเนาะ บรรพชนบรรพบุรุษเฮาเปิ้นแป๋งฮ่อมแป๋งฮูสายสัมพันธ์ มาอู้มาเถิงนี่ก็อยากจะฝากแม้กระทั่งก๋านฟ้อนเจ้า ฟ้อนนาย ฟ้อนผีมด ผีมาง ผีเมง หมู่เนี้ย เมื่อก่อนนี้เปิ้นฮ้องผีตระกูล ตระกูลเปิ้นเป๋นผีมด ตระกูลเปิ้นเป๋นผีเมง ฟ้อนเปิ้นก็จะส่วนมากแล้วจะเป๋นเครือญาติปี้น้อง เปิ้นมีก๋านเจิญกั๋นหลวงหลายอย่างบ่าเดี่ยว แต่ถามว่าเดี๋ยวดีไหมก็ดี แต่มันค่อยผิดเพี้ยนไปเหีย เพี้ยนไปจากเดิม เมื่อก่อนนี่เปิ้นจะสายปี้สายน้อง แล้วก็อย่างตี้เฮาได้ยินเปิ้นว่า ลูกหลานคนใดบ่ไปร่วม ไปฮ้อยไปฮอม ไปสามัคคีเปิ้น จะมีอันเป๋นไป แต่แล้วจุดประสงค์ก็คือเปิ้นจะหื้อไปกระชับญาติมิตร ไปรวมมิตรรวมพลกั๋น ปี๋ละครั้งกา 2 ปี๋ครั้งกา 3 ปี๋ครั้งกา ต๋ามตี้จะตกลงกั๋น อันนี้คือเปิ้นฮ้องว่าอะหยังก่อ ภาษาลืมไปละ ไอเดียหรือว่าความคิดของบรรพบุรุษบรรพชนเฮา เปิ้นแป๋งไว้หื้อจะดี ก็ฝากไว้กับทุกท่านเนาะวันนี้ เอาละ ตางบ้านใผจะอู้ตวยตุ๊ลุง มีเวลาแถมน้อยนิด อ้าว โทรเข้ามา ส่วนตางหน้าเฟซต๋อนนี้เข้ามาโละๆ อย่างเปิ้นตุ๊ลุงก็จะไปไล่ดูไล่ผ่อเนาะ ตางบ้านตางจองมีใผฟังก็ทดเช็คสัญญาณเข้ามา 104 นี่สัญญาณบ่ค่อยไก๋ก้า แต่ถ้า 96 นี่จะนักโทรตางบ้านนะ บางพ่องก็ อุ๊ย ตึงไปตางใด อุ๊ย อันมากไว้ตี้เดียว 96 บางท่านก็ไป เมื่อเจ๊าจะอยู่ 96 บ่ายมาก็จะตวยมาตางอัน บางเมื่อเจ๊าอยู่ 104 บ่ายมาก็ตวยมา 96 อันนี้ FC แฟนพันธุ์แท้ มีก่อ ตางบ้านตางจอง ใผจะอู้จะเอ่ย จะร่วมรายก๋าน ก็เจิญเนาะ แล้วก็ย้ำแหมกำ ใผจะเป๋นเจ้าภาพไม้กำเหลือบ่กี่เล่มแล้วเนาะ ก็โทรเข้ามาฮ่วมได้ มาอู้ได้ มาจ๋าได้ เจริญปอน นมัสก๋านเจ้า เออ เจริญปอน จากตางใด วัดลำปางเจ้า แม่ละออง อ๋อ แม่ละออ ลำปางเนาะ แฟนพันธุ์แท้ เจ้า สาธุ อนุโมทนาเนาะ แม่ละออจากลำปาง อันนี้ติดต๋ามฟัง มันก็จะมีลำปางเหียเนาะ แฟนคลับ แฟนคลับ แฟนพันธุ์แท้ ฟันปะล่วง ก็จะมีแม่อุ๊ยหม่อนจันทร์คำเหีย ตี้เป๋นแฟนพันธุ์แท้ แล้วก็มีโยมป้อหยังก็ เมืองแกนพัฒนาเหีย หมู่นี้ เดี๋ยวหายไปหมดนะ สิงห์เหนือ เสือใต้ ชายกลาง หายหมด สิงห์เหนือ ก็เดี้ยง เจ้าแม่จันดี วิสุทธินันท์ วันนั้นก็ไปแวะเยี่ยมเปิ้นเหียกำ แม่ก็เดี้ยง เดี้ยงในนี้ก็คือบ่เต็ม มันร่างก๋ายเปิ้นบ่ค่อยเต็มร้อยไปละ ก็เลยบ่ได้ค่ำได้โทรได้หยัง แต่กิจกรรมต่างๆ เมื่อก่อนนี่ โอ้ มีหยังบอกบุญไปปุ๊บ เดี๋ยวมาละ ชายกลาง ชายกลางต๋อนนี้ก็สุขภาพก็บ่เต็มร้อย ก็เลยฟัง ฟังพ่องฮู้ ฟังพ่องก็บ่ฮู้ ก็เลยบ่ฮู้ความเคลื่อนไหวของเปิ้น ส่วนเสือใต้ เสือใต้ก็บางวันก็แวะเข้ามาพ่อง บางวันก็หาย ต๋อนนี้ฮู้สึกว่าเอฟซีจะหายไปละ ตุ๊ลุงก็เริ่มจะหายไปพ่อง หายจะได้ บางเตื้อก็เตศน์ บางเตื้อก็บ่ได้เตศน์ ภารกิจ แหมอย่างกับเวลามันบ่ค่อยเอื้อตวยเนาะ เมื่อเจ๊านี่มีสายเดียวนะ บ่ายนี่หลายอยู่ ก็เอาเป๋นว่าต๋อนนี้เวลาหมด หมดเวลาเนาะ ถ้าใผฟังมีเจตนาใค่ร่วมบุญกับวัดวังสิงห์คำเน่อ จะเป๋นเจ้าภาพไม้ก๊ำ จะเป๋นเจ้าภาพฮอมทราย จะฮ่วมสร้างกุฏิสงฆ์ ก็เข้ามาได้เน่อ เจริญปอน เจริญปอน ว่าจากตางใด จากสันก๋ำแปงค่ะ เออ ว่าจะใด จะไปฟังอันตางวิทยุ ฟังโทรศัพท์ เออ ว่า ตานไม้ก๊ำเจ้า ไม้ก๊ำ จื้ออะหยัง ย่าประภาพันธ์ค่ะ เดี๋ยวก่อนเด้อ ขออนุญาตจดกำ ย่าประภาพันธ์ แม่ประภาพันธ์กะ แม่เจ้า แม่ประภาพันธ์ นามสกุลอะหยังเจ้า โคตุวมาค่ะ อะหยังก่อ ย่าเบาเสียงวิทยุ เออ หรี่วิทยุกำ มันบ่ได้ยิน ฟังจากโทรศัพท์เอา มาเจ้า ฮะ โคตุระมา คอ สระโอ คอควายเนาะ เจ้า ตอเต่า ตอเต่า สระอุ รอเรือ สระอะ อ๋อ สระอา ตุ เจ้า อ๋อ โคตุระมา เจ้า บ้านเนี่ยก่อโยม บวกค้างค่ะ อ๋อ บวกค้าง ลงได้ละก่ะ ไปก๊างเมินไปอยู่บวกค้างหั้น บวกค้างสันก๋ำแปง เอากี่เล่ม หนึ่งค่ะ หนึ่งเล่มเนาะ เจ้า เออ อันนี้ต้องโอนตังค์ยังไง เดี๋ยวหลังไมค์เนาะ เดี๋ยวอาตมาอันจะโทรบอกเลขบัญชีหลังไมค์เนาะ ต๋อนนี้เวลาแน่นี่มันจะหมดละ เดี๋ยวถ้าอันออกรายการแล้วเดี๋ยวจะโทรกลับเนาะ เจ้า เออ สาธุ อนุโมทนาเนาะ สาธุค่ะ ขอบคุณอนุโมทนาบุญเนาะ กับโยมแม่ประภาพันธ์ โคตุระมะ โคตุระมะ บ้านบวกก๊าง สันก๋ำแปง ได้โทรศัพท์แจ้งความจำนงร่วมเป๋นเจ้าภาพไม้ก๊ำ เหลือแถม 18 เล่มสุดท้าย ก่อนปี๋ใหม่น่าจะหมด 18 เล่มสุดท้าย ก็จะหมดละ ก็ขอบคุณกับญาติโยมตังหลายเนาะ ก่อนจากกั๋นฝากข่าวหำกำ วันตี้ 11 8 9 10 11 ตี้วัดศรีโสดา มีงานกิ๋นใหญ่ตันหลวงหลายงานตวยกั๋นเนาะ หนึ่ง ครบรอบ 60 ปี๋ของโครงการมูลนิธิพระธรรมจาริก หรือว่ามูลนิธิหยังก็หาลืมไปแล้วฮะ ศูนย์สงเคราะห์จาวเขา แล้วก็ 90 ปี๋ ก๋านก่อตั้งวัดศรีโสดา 90 ปี๋ อายุวัฒนมงคลพระเดชพระคุณหลวงปู่ พระธรรมวชิรโกศล แล้วก็ปอยหลวง 7 8 9 10 เป๋นงานเฉลิมฉลองปอยหลวง 11 เป๋นวันสืบโหราชะต๋า ทำบุญใหญ่ถวายพระเดชพระคุณหลวงปู่ เจิญทุกท่านร่วมงานโดยพร้อมกั๋น วันนี้เวลาหมด หมดเวลา ก็ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปเนาะ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง